울지 말고 일어나 미리를 불어라 빌릴리 개굴 개굴 빌릴릴리 빌릴리 개굴 개굴 빌릴릴리 부디기 연못에 웃음꽃 핀다 하루미! 왕눈이! 잘했어. 왕눈이가 아무 일도 없으니 걱정했어. 왕눈이네 집이 작아서 혹시 날아가 버리진 않았나 해서. 참, 미안해. 괜찮아, 아름이. 네 집과 비교하면 작으니까. 너 왜 그러니? 아빠 죽을 것 같아. 아니, 많이 다쳤구나. 죽을 것 같아. 어떻게 좀 해줘. 잘도 먹는구나. 나 배가 고파서 그래. 당장 죽을 것 같다고 말할 때는 언제고. 둘이 참 많이 닮았는데. 얘, 넌 이름이 뭐니? 난 몰라. 여기에 오기 전까지는 인간이 날 유리 항아리 속에 넣어 길러주었으니까. 나 혼자 있었으니 아무것도 몰라. 인간들은 나를 금붕어라고 불렀어. 아마 그게 내 이름이란 걸 거야. 뭐? 금붕어라고? 왕눈이와 닮은 금붕어? 그런데 넌 굉장히 아름답구나. 이 연못에는 너처럼 아름다운 물고기는 없어. 그래? 너 혹시 개구리 종류가 아니니? 조금 있으면 손발이 돋아날는지도 몰라. 설마 왕눈이 참. 그럼 난 잘 테니까 저녁밥도 부탁한다. 뭐? 어머, 이상한 애다. 아침밥도 부탁한다. 넌 나잖아. 그래, 그게 어떻다는 거야? 그게 무슨 말버릇이야? 애써서 도와주었는데 고맙다는 인사는 않고. 뭐야? 왜 고맙다고 인사해야 되니? 뭐야? 자네는 어떻게 지내는지 모르지만 여기서는 일을 해야만 먹을 수가 있단 말이야. 나는 귀엽고 아름다우니까 일하지 않아도 되는 거야. 인간 세계에서는 모두가 다투어서 먹을 것을 주었어. 여긴 인간의 세계가 아니야. 어디라도 마찬가지지. 네가 싫다면 다른 주민한테 얻어먹을 거야. 에이구, 그래 봐라. 정말 괜찮을까? 몸은 약해 보이고 헤엄도 잘 치지 못하는 것 같아. 글쎄. 저거
아빠 심수라 색깔 있는 물고기가 있다. 어디? 오, 이상한 물고기다. 야, 기다려! 아니, 야, 너 어디서 왔냐? 어디서 왔냐, 이 녀석, 말이야. 너 무지개 연못에 신고도 없이 들어온 놈 어떻게 되는지 아냐? 맛을 봐야 돼, 나. 잘한다, 잘해, 심수리. 왕눈이 가서 도와줘. 야, 아니 불쌍하지도 않아. 저렇게 건방진 녀석은 한 번 혼이 나봐야 된다고. 야. 그래야 뭘 알지. 좋다. 금붕어는 자기가 왜 미움을 받아야 하는지 몰랐습니다. 유리 항아리 속에서는 그렇게 중요하게 여김을 받았는데 그걸 생각하니 금붕어는 슬퍼졌습니다. 괜찮니? 내가 말한 건 이젠 알 것 같니? 난 아무렇지도 않아. 역시 걱정이 되지? 별로. 왕눈의 마음은 내가 잘 알고 있어. 금붕어야! 물속으로 들어가! 왕눈이! 여기다, 여기야, 여기다, 여기야. 여기다, 여기야. 어때? 여기서 사는 게 어렵다는 걸 인전 알았지? 난 몰라. 거짓말 마. 정직해야지. 겁이 났으면서. 무서워. 이 녀석. 이 녀석. 넌 모르는 게 없지. 이 세상에 그런 이상한 물고기가 있느냐? 빨갛고 아름다운 물고기라면 금붕어임에 틀림없습니다. 젊을 때 여행을 하다 들은 일이 있습니다. 본디 붕어의 일종인데 인간이 개량해서 관상용으로 만든 물고기라고 하더군요. 인간 세계에서 관상용이 된다면 우리 세계에서도 구경거리가 되겠구나. 모두에게 보여주도록 해야 되겠다. 이거 봐, 가젤 불러와라. 기다려. 그렇게 헤엄치지 못해. 안 되겠어. 아직 얼마 오지도 않았는데 뭘 그러니? 그렇지만 난 지금까지 이렇게 헤엄친 일이 없어. 벌써 힘이 빠지면 어떡해? 거기에 가면 아로니까 도시락을 가지고 오게 돼 있는데. 정말? 이게 먹을 거라니깐. 아우, 잘 먹었다. 이번에는 뭐 할 거야? 씨름을 한다. 식사 후엔 쉬도록 해줘. 소화가 안 돼. 귀하게 자라다가 갑자기 환경이 바뀌어서 못 견디겠단 말이야. 이 녀석! 못하는 말이 없구나. 듣자니 별소리를 다 하네. 왕눈이 급하게 하면 금붕어에게는 무리야. 우리와는 다르니까 말이야. 정말 그래, 옳은 말씀. 아니야. 난 그렇게 생각하지 않아. 자, 가자. 아, 저 녀석 왜 나에 대해 이렇게 신경을 쓰는 걸까? 그건 말이야. 어. 왕눈이에게는 남자 형제가 없기 때문이야. 그리고 왕눈이는 너와 얼굴도 비슷하고. 널 닮았으면 좋았을걸. 응? 글쎄. 그렇지만 저 녀석이 시키는 대로 하려고 해도 난 할 수 없는걸. 음. 이것 봐! 일어나! 어떻게 된 거야? 날개를 친다면 여기선 살 수가 없다고! 일어나! 날 이렇게 못살게 굴지 말아줘.
저게 금붕어냐? 아롬이! 아롬이! 아니, 왕눈이 무슨 일이야? 금붕어가 없어. 뭐? 갈만한 곳을 다 찾아봤지만 아무 데도 없지 뭐야. 먹을 것을 많이 가지고 왔는데 어떻게 하지? 혼자 돌아다니면 가물치나 도룡령에게 잡혀 먹힐지도 모르는데. 왕눈이가 또 뭐라고 한 거 아냐? 안 그랬으면 아무 말도 없이 없어질 리가 없잖니. 아니야, 그 녀석은 게으름뱅이야. 조금만 하면 될 텐데. 왕눈이가 잘못 가르쳤기 때문이야. 왜 그 녀석 편을 드는 거야? 편 드는 게 아니야. 참. 야, 왕눈아, 너 이야기 들었니? 무슨 얘기를? 그 이상한 물고기가 잡혔다는 거야. 눈이 크긴 하지만 너와는 달리 아름답다는구나. 구경거리로 만든다고 하더라. 틀림없이 또 아빠가 한 일일 거야. 금붕어야. 뭐냐, 너희들이냐? 뭐야라니? 태평스럽구나. 자, 내가 지금 풀어줄게. 그만둬. 무슨 짓을 하는 거야? 무슨 짓이라니? 널 구해주려고 왔는데. 난 이렇게 있는 게 좋아. 뭐라고? 여기 있으면 가지가 어떤 짓을 할지 모른다. 달아나자. 알겠니? 그 가지를 내가 따라왔는데 아니, 뭐라고? 가지가 뭐라고 했구나. 구경거리가 되면 뭐라도 먹여준다고 했단 말이야. 이 바보야. 왕눈이. 그럼 넌 거지와 똑같은 거야. 뭐라고? 상관하지 말어. 이것이 나랑 잘 맞으니까. 모두가 기뻐해주고 내가 편하면 그 이상 없잖아. 마음대로 해. 너 같은 건 어떻게 되든 난 몰라. 이 게으름뱅이 같은 녀석아. 왕눈이. 기다려. 아로비, 너도 나를 그렇게 경멸하고 있구나. 응. 나에게는 나대로의 사는 방식이 있어. 이 연못 속에서도 나를 보고 기뻐해줄 주민이 있을 거야. 이것이 나의 행복이다. 너만은 이해해줘. 그렇지만 너는 정말 불쌍해. 뭐, 불쌍하다고? 아니야, 난 행복해. 왜 불쌍하단 말이야? 겨우 친해졌다고 생각했는데 그따위 녀석 난 몰라. 바보 녀석. 왕눈이 기다려줘. 응? 언젠가 틀림없이 금붕어도 알게 될 거야. 왕눈이의 마음을. 그 녀석은 몰라. 금붕어는 유리 항아리 속의 생활을 생각하고 있었습니다.
모두가 봐주고 귀엽고 아름답다고 칭찬해주던 그 즐거웠던 생활을 말이죠. 그러나 구경거리가 된 금붕어를 연못의 주민들은 진귀하게만 생각할 뿐 조금도 칭찬해주질 않았습니다. 그뿐만이 아니고 여러분, 이것이 금붕어예요. 너무 가까이 가지 말아요. 설명할 테니까 여러분들 잘들 들어요. 이것이 금붕어로 인간이 붕어로부터 아름다운 것만을 뽑아 만들어낸 물고기래요. 아름다운 것만을? 힘은 약하고 운동신경은 극도로 둔하고 끈기도 없고 용기도 없는 형편없는 물고기죠. 여러분, 이런 물고기를 닮아서는 안 돼요. 이런 물고기와 닮아서는 안 된다고? 저것 봐, 이상한 고기로구나. 이 붕어 망신시키는 녀석아, 너 같은 붕어가 있다는 것은 우리 모든 붕어의 수치야. 정말이다. 길러주지 않으면 사랑하지 못하는 바보 같은 녀석. 내가 붕어 망치를 시키다니 훌륭한 붕어인데 자기들이 이상하게 생겼으면서. 알아봐, 구경거리가 돼서 혼자 화를 내고 있구나. 에? 저러자고 화를 내니까 더욱 무서워. 야, 화를 내봐. 화를 한번 내봐. 화를 내봐. 화를. 아유, 귀여워라. 야, 화를 내봐라, 금붕어야. 그만둬! 화를 냈다. 그럼 보고 있어. 이런 거 없이도 살 수 있으니까. 나 그걸 부수겠다고. 부수겠으면 부숴봐라. 야, 금붕어 바보야. 바보 같은 금붕어야. 무서워. 이런 것도 부수지 못하다니. 뭐야, 벌써 지쳤니? 시시하다, 가자. 역시 나는 만들어진 물고기구나. 하롬이, 날 놓아주고 하롬이는 아빠한테 어떻게 변명할 작정이야. 틀림없이 혼날 거라고. 그런 거 걱정하지 않아도 돼. 왕눈이와 사이가 좋아진다면 말이야. 나 한 번 더 힘써볼게. 왕눈이에게 나의 남자다운 모습을 보여줘야지. 그래, 힘을 내봐. 금붕어! 왕눈이!
금붕어가 먹기 전에 뱀을 잡아라. 어서. 돌려. 나 왕눈이와 함께 싸웠어. 나 아름다운 것만은 아니지. 난 왕눈이에게 용기 있는 걸 보이고 싶었단 말이야. 응, 넌 용기가 있었어. 그랬지? 이제 왕눈이의 마음을 알 것 같아. 그래, 내 마음을. 난 왕눈이에게 칭찬받았다. 아름이와 사이좋게 지내. 이제 금붕어는 돌아오지 않는다. 그러나 금붕어는 살아있다. 우리들의 마음속에 유리 항아리 속밖에 모르던 금붕어야. 보다 넓은 세상을 보렴.